มาพี่น้อง มากินลูกชิ้นทอดนำกันเด้อพี่น้องเด้อ ซื้อลูกชิ้นทอดมาก็หลายใหม่ เจ้าว่ากินเมื่อวาน มื้อนี้ก็เลยคิดอยากซื้ออีก ยังกินลงอยู่บ่ ฮะ ยังกินลงอยู่บ่ เห็นไปล่าสุดนะ เป็นความจังไรเห็นบ่ เออ มีเอฟซีส่งมาบอกข่อยพี่น้องเอ้ย เขาบ่เว้าดอกข่อย เมียเขาเว้าเขากระดาปาก กับเด็กน้อยสารเลว ข่อยเลี้ยงตัวครอบครัวเฮาเด้บัดนี้เนาะ เลี้ยงตัวยาย อีได้เนาะ จะมาสวนเนาะ ไปแต่งให้มันเว้าออกมาแบบนั้น แต่งเรื่อง โทรหามันละแต่งเรื่อง แต่งเรื่องว่าบ่าวเพชรกับนางอ้นนอนสี่กันอยู่ในรถว่าซั่น คือช่างมันเว้าแบบนั้นคิง ช่างมันบ่อายกับปากกับลูกหลา คือกล้าเว้าแท้ คือกล้าเนรคุณคนที่เขาเลี้ยงมึงมาแท้ กูน่ะยอมรับอยู่ กูอาจสิบ่ได้เลี้ยงส่ำสาวอ้นหรือแม่เฒ่าหมอน แต่ในระยะที่มันมาอยู่นำกู มึงก็เบิดเงินเป็นหมื่น สองหมื่น สามหมื่น ซึ่งที่แม่มึงหนังหน้าแม่มึงให้มึงบ่ได้ สาวอ้นบ่ได้เลี้ยง มีแต่สาวอ้น เออ แม่น ที่ผ่านมาตอนน้อยๆ น่ะ แม่น สาวอ้นเลี้ยง เออ บัดมึงใหญ่ มึงมาอยู่นำกูอยู่โนนสะอาดหั้นนะ ที่ผ่านมาที่กูข้ามไปข้ามมานะ กูเอาเงินให้มึงแดกนะ ให้แม่มึงแดกนั่น เออ มึงคือเนรคุณแท้ลูกหลา คือกล้าเฮ็ดกับแม่เฒ่าแบบนั้น เอาเสียงแม่เฒ่าออกพี่น้อง แม่เฒ่าบอกดี เตือนสติกลับกลาย บ่ให้เราด่ามึงบ่ ก็มึงไปเว้าแบบนั้น สมควรแล้วเราพิมพ์ไปด่ามึงนั่น ได้ว่าเราบ่ขี่รถไปตบปากมึงฮอดเฮือนนะ ว่าเฮานี่ขายยาบ่ล่ะ โอ้ย สมัยซุมื้อนี้ มันเว้าพื้นเจ้าหั่น ขายยา สมัยที่วัยรุ่นน่ะเจ้าขายยา กินยาบ้าและกินยา แล้วก็ปัจจุบันนี่เขาก็สูบยา สูบยาบ้า แต่กี้เพิ่นเกิดแล้วบ่ เพิ่นเว้าหั่น บอกว่าเพิ่นรู้แล้วใช่ไหม เพิ่นเกิดแล้วติแต่กี้น่ะ นั่นแหละ เอ้ยเนาะ ป้า สูคือสั่วเนี่ย สูไปแต่งเรื่องให้มันเว้าออกมาแบบนั้น ซุมื้อนี้สูบยา มันเป็นการแต่งนะพี่น้อง มันแต่งเรื่องแบบ ให้เว้าแบบ คิงต้องพูดแบบนี้นะ แบบนี้นะ พูดแบบนี้เลย ให้คนเขารู้เลย เออ มันเนี่ย มันคือเป็นคำแต่ง คำแต่งของพวกเหี้ยๆ ที่โทรไปหามันน่ะ เฮ็ดไป เฮ็ดไป เดี๋ยวกูก็รู้ดอก ผู้ใดโทรหามัน เดี๋ยวกูก็รู้ เดี๋ยวก็รู้ดอก ผู้ใดโทรหา นี่มันเมืองไทยสมัยปัจจุบันเด้อล่ะเด้อ ยาบงยาบ้า มึงน่าจะกล้าเว้า บ่าวเพชรเป็นคนไทยนะ จับมึงเข้าคุกได้เลยนะ คำเว้าแบบมึงเว้านะ สี่กันในรถว่าซั่น เจ้าบ่เห็นบ่ลูกหลา คือเว้าคักแท้ ถ้าสิเว้าหยังก็เริ่มต้นน่ะสาวอ้นแหน่ สาวอ้นคือเราเรียบร้อย บ่ปากบ่เว้าเจ้านะ สาวมนน่ะเว้าโลด ด่ากูโลด อีมนโลด มึงเอิ้นกูอีโลด มึงกับกูมันตัดขาดกันตั้งแต่มึงออกมาแล้ว มึงก็อีมนเลย มึงกับแม่มึงน่ะ เอามานั่งเอาคักๆ แล้วลูกหลาน แม่เฒ่าหมอน มึงก็บ่ต้องเอิ้นแม่เฒ่าหมอน ในเมื่อมึงบ่นับถือแล้ว มึงก็เอิ้นอีไปเลย เฮ็ดไปเลยลูกหลาน มันสมใจคนที่เขาแต่งเรื่องให้มึงออกมานั่งเว้าหั่น หาเงินทางนี่ล่ะบ่ บ่อยากไปเฮ็ดงานเฮ็ดการเนี่ยบ่ หาเงินทางง่ายๆ บ่ มีมือถือเครื่องหนึ่ง มีเงินเติมอินเทอร์เน็ต หาเงินทางนี่บ่ลูกหลา มีพี่น้องว่า โอ้ย เจ้าจะว่า สมมุติข้ามไปจัดการมันโลด ใจเย็นๆ ค่อยเป็นค่อยไป เดี๋ยวได้เห็นเป็นบุญตาอยู่ดอก กินข้าวแดงอยู่ กินข้าวแดงอยู่ลาวนี่มันบ่มีข้าวกันเด้อ บ่มีข้าวแดงให้กิน มันสิมีแบบไปส่งให้ว่าซั่นซะ เราก็อยากเว้า แต่ว่ามีเรื่องกับไผมาเอ่ยหยังถึงหน้า มาเว้าเบียดเบียน มาเว้า ตายแล้ว มึงคือซั่วคักแท้วะ เกิดมาหน้าเขาบ่เคยไปเว้าใส่ทางพุ่นใส่เจ้า มาเว้า เจ้าไปแจ้งไว้เลยเด้อไอ้เพชร เจ้าไปแจ้งไว้เลย นายจงมี ว่าสิ จงมีหยังเกาะ คำเหลาบ่ นามสกุลมันน่ะ ตัดแข้งตัดขามันเลย มันข้ามมาไทยมันก็โดน มันอยู่ลาวมันก็โดน มันสิโดนหนัก มันโดนอยู่ลาวอีก ให้มันโดน มันข้ามมาไทย มันก็โดนอยู่ไทยอีก โหลดไปพร้อมคลิป มันจะมันลบ เก็บไปเลยนะ เดี๋ยวอีพวกเหี้ยนะลูกท่านมาสั่งให้บักคิงลบนะ ดูดไปเลยที่มันว่าเจ้าซี้กันกับมันนะ แล้วก็ค้ายาบ้ากินยาบ้านะ ดูดไปเลยเด้อ หลักฐานชั้นดีเลยนะ นายจงมี นายจงมีคนเสีย คือมันเก่งแท้ แม่เฒ่าหมอนด่ามึงมันสมควร มันหน่อยเกินไปน่ะ ถ้าเป็นกู กูเป็นแม่เฒ่าหมอนน่ะติ มึงนอนหยอดข้าวต้มแล้ว บอกไว้เลย กูบ่เฮ็ดหยังมึงดอก กูน่ะบ่เฮ็ดหยังดอก กูบ่เอาร่างกายกูนี่ ไปอันแปะให้มันถืกกันเสนียดจังไร มึงกับแม่มึงน่ะ เด้อ กูบอกมึงส่ำนั่นแหละ คอยเอาแม่คอยเอานะ พ่อก็บ่ได้เข้าใจ เว้าแต่งเรื่องขึ้นมาว่าเขาบ่ได้ฮักลูกเขาดอก ฮักบักเมฆพุ้น ไปดมฮักบักเมฆพุ้น คำเว้าอันนี้กูเห็นอยู่ในช่อง ในคอมเมนต์นะ กูเห็นเกลื่อนอยู่ มันเป็นคอมเมนต์ที่พวกมึงป้อนมันให้มันเว้า เขาไม่ได้รักลูกเขาหรอก นู่น เวลาเขาข้ามมาลาเขารักไอ้บักเมฆพุ้น เขาหอมบักเมฆชุดๆ พุ้น ว่าซั่น บักซาดซั่วเนาะ คนมันสิซั่วนะ จุดจบมันน่ะตัวพี่น้อง เขาบ่เห็นเงาหัวอะไรเดี๋ยวนี้ สิ่งที่มึงเว้ามันเป็นคอมเมนต์ทั้งนั้นนะ เขาป้อนให้มึงเว้า เว้าแบบนี้เด้อคิง เว้าแบบนี้เด้อ เว้าแบบนี้เด้อหล่าเด้อ เดี๋ยวสิโอนเงินให้ใช้อีก ใส่ร้ายไปเลย กูเงิดคนเชื่อ ผู้ใหญ่ที่กินข้าวดีๆ นะ ไปเชื่อมันนะ กูเงิด ตายแหละ กูมาลงตนแม่กูแท้ๆ เนาะ ว่ากูเนี่ยเราคุณแม่กูยังมาทำบักห่านี่ กูรับบ่ได้อีหลี กูบอกตรงเลย บ่มีวันให้อภัยมันพี่น้อง ให้อภัยบ่ได้ มันโซมมาคือหมา อยู่ไปให้อภัยมันตีนถีบหน้ามันตื่น การกระทำของมันนี่กูรับบ่ได้แฮง จะแม่นลูกสัตว์อีหลีเนาะ จิตใจอำมหิต บักคิงกับแม่มันน่ะ ข้อยสิบอกไว้เด้อ ใจที่แท้จริงน่ะ ใจอำมหิต หน้านิ่งๆ ไม่เถียงบ่หยัง แต่ใจมันนี่ป๊าดตุ๊ มันจับมีดแทงได้ มันสิแทงบ่ จิตใจอำมหิต มันปากบ่ดัง ย้อนมันบ่มีที่ซุกหัวนอน มันอยู่ที่ผ่านมาน่ะ กูสิบอกให้หล่อนๆ ซะ มันบ่ปากกู ถ้ามันเก็บกด มันสิรอกูใหญ่ก่อนเด้อ รอให้ร่างกายกูสมบูรณ์ก่อน รอให้กูใหญ่ก่อน สูเตรียมโตตายว่าซั่นซะ ไปเบิ่งเอาโลดพี่น้อง เด็กเหลือขอ มีผู้ใดถามช่องมันบ่ ช่องมันชื่อหยังว่าน้องปลายฟ้า กูโปรโมทให้เลย น้องปลายแตก น้องปลายหัวควย บักเนรคุณ อย่ามาว่ากูเว้ากระเทยกระเทยภาพรวมเด้อ กูเว้าให้มัน เพราะมันผู้เดียวเท่านั้น ถ้ากูสิว่ากูเว้าใส่หลานกู มันบ่แม่นหลานกู มันจะไปตายใช่ มันก็ไปโลด มื้อใดแม่มึงโล่งๆ มื้อใดพุ้นล่ะ มึงสิสำนึก เบิ่งขังแล้ว กูคิดไว้แล้ว บ่มีผิด คนแบบมัน คนแบบกู กูมองคนแบบกูบ่มีผิด ฝนสิตกแล้วเนาะ เอาพ่อฝนตกบ่ เสียงมันลง มึงสมัครเองแท้ อ่ะ พ้อกันส่ำนี้ล่ะพี่น้อง ไปพ้อกันใหม่อีก ว่ายาวใหม่อีกเด้อ